청소기, 무겁고 힘들게만 느껴지셨나요? 이제 걱정 뚝. 1.2kg 초경량에 130W 강력한 흡입력까지 갖춘 차이슨 무선 청소기로 청소 고민 시원하게 날려버리세요. 짙은 먼지부터 미세먼지까지 H13 헤파 필터로 완벽하게 잡아주고 70dB 저소음 설계로 늦은 밤에도 층간소음 걱정 없이 청소할 수 있답니다. LED 브러쉬가 어두운 곳까지 환하게 비춰주니 구석구석 놓치는 곳 없이 깨끗하게. 3단계 흡입력 조절은 물론 1년 무상 AS까지. 팔에 부담 없이 가볍게, 보관도 편하게. 가격 대비 성능까지 정말 뛰어난 차이슨 무선 청소기로 스마트한 청소 라이프를 시작해보세요. 이런 분들께 강력 추천해요. 솔직히 처음엔 저렴한 가격에 망설였는데 후기들 보고 구매했거든요. 와, 기대 이상이에요. 정말 가벼워서 청소할 때 힘들다는 생각은 전혀 안 들어요. 좁은 원룸도 이 청소기 하나면 금방 깨끗해지고요. 디자인도 깔끔해서 마음에 쏙 들어요. 가격 대비 성능이 정말 최고인 것 같아요. 저렴한 가격에 이 정도 흡입력과 가벼움을 갖춘 무선 청소기는 찾기 어려웠는데 정말 만족하며 사용 중입니다. 특히 LED 불빛 덕분에 침대 밑이나 가구 밑처럼 어두운 곳 청소할 때 정말 유용해요. 자취방 필수템으로 완전 강추합니다.